పశ్చిమ గోదావరి జిల్లా నరసాపురం వద్ద వశిష్ట గోదావరి ఉగ్ర రూపం దాల్చింది. ఎగువ నుంచి దాదాపు 4 లక్షల క్యూసెక్కుల వరద నీటిని వశిష్ట గోదావరిలోకి విడిచిపెట్టడంతో పట్టణంలోని వలందర్ బాపుఘాట్, అమలేశ్వర రేవులు నీట మునిగాయి. వలందర్ రేవులో గోదావరి మాత విగ్రహానికి అడుగు దూరంలో వరద ప్రవాహం దూసుకుపోతోంది. నరసాపురం సకినేటిపల్లి రేవుల మధ్య పడవల రాకపోకల్ని ఉదయం నుంచి నిలిపివేశారు. దీంతో ప్రయాణికులు తీవ్ర ఇబ్బందులు పడుతున్నారు. గోదావరి పరివాహక ప్రాంతంలో ఉన్న పొన్నపల్లి నివాసిత ప్రాంతాల్లోకి వరద నీరు చేరుతుండడంతో అధికారులు అప్రమత్తమై మోటార్ల ద్వారా నీటి తోడకం పనులు మొదలుపెట్టారు. కమిషనర్ వెంకటేశ్వర్లు, ఏటిగట్టులు శాఖ ఏఈ సుబ్బారావులు పరివాహక ప్రాంతంలో పర్యటించి ప్రజల్ని అప్రమత్తం చేస్తున్నారు. మనకు ఇక్కడ వర్షం లేకున్నప్పటికీ ఎగువ ప్రాంతాల్లో కురుస్తున్న భారీ వర్షాల వల్ల గోదావరి వరద పోటు పెరుగుతుంది. ఈ నేపథ్యంలో ఎక్కడైతే మనకు ఈ కన్జర్వేటివ్ డిపార్ట్మెంట్ వాళ్ళు ఈ ముందస్తుగా ఇక్కడ ఇసుక బస్తాలు వేయకపోవడం వల్ల గోదావరి వాటర్ కాస్త ఈ 2వ వార్డు తర్వాత 29వ వార్డులకి వరద నీరు వచ్చింది. వెంటనే మేము అన్ని చోట్ల ప్రతి చోట కూడా మోటార్లు ఏర్పాటు చేశాము. 3 ప్రాంతాల్లో ఉన్నాయి. ఎక్స్ట్రా మోటార్స్ కూడా ఈరోజు ఇక్కడ ఫిక్స్ చేశాము. ఇంకొక ఎక్స్ట్రా మోటార్ కూడా ఫిక్స్ చేస్తున్నాము. అంటే ఈ ప్రాంతంలోనే ఈ 2వ వార్డులోనే 3 మోటార్లు పెడుతున్నాము. అట్లాగే 29వ వార్డులో కూడా 2 మోటార్స్ పెట్టేసి పెద్ద మోటార్స్ 7 HP ఉన్న మోటార్స్ పెట్టి 1 గంట 2 గంటల లోపల ఈ ప్రజల కాలనీలో మొత్తం కొంత రోడ్లు మునిగినాయి, ఇళ్ళకి కూడా వెళ్ళే అవకాశం ఉంది. కాబట్టి ముందస్తుగా మా అధికారులందరినీ కూడా అప్రమత్తం చేశాము. కన్జర్వేటివ్ వాళ్ళతో కూడా కోఆర్డినేట్ చేసుకుంటూ, సబ్ కలెక్టర్ గారితో కోఆర్డినేట్ చేసుకుంటూ ఈ 2-3 గంటల లోపల ప్రజలకు ఎలాంటి ఇబ్బంది లేకుండా చర్యలు తీసుకుంటామని తెలియజేస్తున్నాం.